హాయ్ ఫ్రెండ్స్, ఎవరు వచ్చేవాడికి మన దగ్గరికి డ్యూక్ 200 అయితే వచ్చింది. దీని వచ్చేవాడికి బండి ఫుల్గా యాక్సిడెంట్ అయ్యింది. హ్యాండిల్ బార్ వంగిపోయింది, మన స్పీడోమీటర్ ప్లేట్ పోయింది, బ్యాక్ మడ్గేర్ పోయింది, ట్యాంకీ పోయింది, సైడ్ కౌల్స్ కూడా పోయింది. అయితే కస్టమర్ నేను వెళ్ళి అయితే అన్ని కొత్తగా తీసుకొచ్చాము. అసలు ఆ కాస్ట్ ఎంత అవుతుంది, బండి అయితే లాస్ట్లో లుక్ ఎలా ఉంది అనేదంతా నేను నెక్స్ట్ వీడియోలో మీకు అప్లోడ్ చేస్తాను. అలానే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి మన వీడియోస్ షేర్ చేయండి, నాకు సపోర్ట్ చేయండి. థ్యాంక్ యూ గైస్.